여보, 연말에는 꼭 담배 한번 끊어볼게. 화이팅! 시청자 여러분 안녕하세요. 안녕하세요. 네, 우리 선생님 반갑습니다. 잘 지내셨어요? 예. 네. 아니, 지난번에 뭐 네. 발목 이거 해가지고 네. 아주 편안하게. 진짜로요? 축구 네. 잘하고 축구 있습니다. 잘하시고 예. 혹시 골도 넣으셨어요? 아니, 골은 안. 혹시 골키퍼? 네네네. 아우 그래도 도움이 되셨다니 다행입니다. 네. 그리고 요즘에 뭐 날씨 쌀쌀한데 뭐 운동 계속 하시는 거고요. 예, 예. 그렇구나. 아, 근데 네. 요새 이제 연말에 좀 회사에서 뭐 네. 스트레스도 있고 그래가지고 아. 제가 원래 담배는 계속 폈는데 네. 그래서 요새 아침마다 담배를 펴서 그런지 이렇게 가래도 생기고 네. 기침도 자주 나고. 아 그래요? 예, 그래서 저희 와이프가 네. 남편 그 금연이 그 인생 절대 아. 목적이 희망이라고 꿈이라고 그래가지고 그 사모님의 희망을 이뤄주실 건가요? 예, 한번 진짜 진짜 한번 도전해보려고. 그러면 저희 영상 한번 날리시죠. 사모님한테 대국민양. 여보, 연말에는 꼭 담배 한번 끊어볼게. 화이팅! 와 멋지다. 진짜 멋진 남편이다. 네. 아 진짜 멋지십니다. 그러면은 우선 이제 담배 끊는 거는 이제 의지가 있으시니까 조금만 노력하면 이제 가능하실 것 같고 오늘은 아까 먼저 이제 그 몸이 불편하시다가 몸이 아침에 일어날 때 가래, 기침 이런 것 때문에 불편하셔서 그 자리 한번 간단하게 이제 자극하는 방법 한번 같이 한번 알아보죠. 손 이렇게 쪽에서 불편한 거, 그다음에 가래 좀 이제 끓는 거 그런 거 좀 간단하게 처치하는 방법 한번 알아볼게요. 와 손이 따뜻하시네요. 방금 전까지만 해도 손이 차가웠었는데 와이프한테 금연 선언을 하고 나더니 갑자기 급착한 남편이 돼가지고 그런지 꿈을 손이 거야? 따뜻했어요. 정말 똑같네요. 와 이런 분을 보다니 너무 자랑스럽습니다. 여기 보면 선명하네요. 오늘도 혹시 여기 또 치료 받으려고 여기다 또 이렇게 그려놓고 오신 거 아니시죠? 네, 아니세요? 네. 그려놓은 것 같은데 가운데 손가락에 여기 있잖아요. 여기 부분 여기 두 번째 관절 여기가 목에 좋은 자리. 기침 가래가 날 때 굉장히 좋은 자리거든요. 한번 제가 뭐 살짝 눌러볼 테니까 아픈 데가 있나 보세요. 어떠세요? 괜찮으세요? 왼쪽. 이쪽? 이쪽이 좀 아프고. 이쪽, 예, 이쪽, 예, 이쪽. 예, 예. 이렇게 여기 좀 아프시구나. 그다음에 여기 보니까 뭔가 약간 걸그적거리는 게 있죠, 그렇죠? 요 있죠, 느껴지시죠? 예, 요 자리. 요 자리를 이제 집에서 로션 같은 거라든가 이런 서한 크림 같은 거 발라주고, 그다음에 시계 방향으로 부드럽게 천천히 내가 금연을 마음을 다진다라는 마음으로 또 사랑하는 와이프를 생각하면서 금연을 다진다는 마음으로 천천히 이렇게 마사지를 한 100번 정도 이렇게 해주시면 좋고요. 그 다음에 이걸 또 이제 뭐 아침이든지 저녁이든지 이렇게 해주고, 평상시에는 이제 서한봉 있잖아요. 서한봉을 가지고 아픈 자리를 찾아서 여기다가 딱하니 이렇게 붙여주시면 좋습니다. 이쪽도 좋았어요. 이쪽도 주고 이렇게. 어떠세요? 이거 어렵지 않으시죠? 예. 지난번에 했던 것보다 훨씬 더 쉽지 않으세요? 간단해요. 네. 그리고 앞으로 이렇게 계속 선봉으로 네. 붙이게 되면 한 두 달 좀 참으면 네. 내년 초부터는 네. 확실히 뭐 가래도 안 생기고 그럼요. 이제 확실히 이제 와이프 소원도 들어주고. 그쵸, 와이프 소원도 들어주고 무엇보다도 우리 본인의 의지가 절실하시니까 그게 당연히 도움이 되죠. 그 다음에 요거를 매일매일 열심히 잘 하시면 또 제가 다음번에는 더 좋은 처방 해드릴게요. 혹시 더 궁금한 처방? 또 남자들끼리만의 비밀 처방. 술 빨리 깨는 술 빨리 깨는 거 연말 되니까 술 네. 빨리 깨는 거. 네. 그러면 다음번에는 한번 우리 또 연말 되니까 술 빨리 깨는 거 그것도 한번 같이 알아볼까요? 예, 예. 도움이 될까요? 기대됩니다. 기대됩니까? 네, 알겠습니다. 자, 그러면 다시 한번 여기 그림 여기 보이시나요? 네, 여기 그림에도 있는데 여기 가운데 손가락에 여기 두 번째 이 관절 있는 부분이 목감기에도 좋아요. 목감기에도 좋고, 그다음에 기침, 가래가 날 때도 좋고 하니까 평상시에
이 자리를 엄지손가락으로 마사지 하셔도 좋고, 뭐 정 아무것도 없으면 이렇게 볼펜 같은 거 이렇게 스스스 이렇게 이제 문질러 주셔도 좋습니다. 그다음에 이런 서한봉 같은 거 딱 붙여주시면 좋으니까 또 잘 활용하셨으면 좋겠습니다. 자, 우리 시청자 여러분들 어떻게 좀 도움이 되셨을까요? 됐을까요? 안 됐을까요? 많이 됐겠죠. 그리고 또 아무튼 특별히 또 우리 우리 선생님께서 사랑하는 사모님을 위해서 그동안 이제 결심만 하고 실천을 못하셨던 금연까지 약속하셨으니까 아주 오늘 후분하고 훈훈한 밤이 될 것 같습니다. 네, 또 여기 좀 오늘 했던 영상들이 또 도움이 됐다고 하게 되면 뭘 하셔야 될까요? 좋아요 많이 눌러주세요. 네, 구독도 많이 눌러주시고요. 네, 다음번에는 무슨 영상이요? 금연이 아니고 금주. 네. 금주는 아니지. 네. 술 끊으면 안 되잖아요. 네. 그죠? 뭐죠? 숙취해소. 숙취해소에 대한 영상 같이 또 찾아뵙도록 하겠습니다. 네, 다음에 또 뵙겠습니다. 네, 다음에 또 봐요. 네.